แต่ว่าใจใหญ่ เข้าใจบ่ สิได้เอาตัวใจ เขาบ่ฮู้ดอกว่าราคาหรือว่าการก่อสร้างมันยากหรือง่าย แต่ว่าความทางในนี่แหม เฮาเป็นเด็กน้อยส่ำนี้ยังคิดได้คือเขาบ่ล่ะ เนาะ อยากสร้างพระใหญ่ เอาพระแบบใด ถามเพิ่น เอาพระยืน ยืนแบบใด ยืนแบบนั้น เพิ่นว่า เพิ่นชี้ใส่รูปเฮา ยืนแบบนั้นว่าซั่น เดี๋ยวสิพาสร้างดอก มันบ่แม่นส่ำนี้เด้ มัน 2-3 ล้าน บ่ได้อย่างต่ำซั่นดอก มันพอสิพาเฮ็ดดอก ซั่นดอก จัก 20 ปีก่อนจั่งสร้าง หรือกูสิตายก่อนวะ 20 ปี ให้เพิ่น 20 ปีก่อนซั่นดอก ตอนนี้หาก็เท่าใด 9 ปี โอ้ บ่โดนดอก อีก 11 ปีเนาะ เก็บไว้เด้อ สร้างบักใหญ่สูงแม่งคักๆ โลดเฮา หรือว่าหลวงพ่อสิตายก่อนบ่รู้แล้ว ความคิดนะ มันใจใหญ่บ่ซั่น บ่ได้คิดเด้ว่าสิไปอยากสึกคือหมู่เด็กน้อยขี้หมาพวกนั้น มีแต่อยากสร้างพระใหญ่ไปเลยเด้ นั่นแหละ นี่คืออุปนิสัยเขาสั่งสมมา จั่งซั่น แต่ว่าบัดนี้พวกเฮานะ มาเทียบใส่เจ้าของแหม ใกล้สิตายเบิดแล้ว คิดอยู่บ่ สักแบบจะอายุส่ำนี้ บ่เนาะ จั่งซั่นแหละ นั่นแหละเอิ้นว่าอุปนิสัย มาสั่งสมของเขามาแบบนั้น มันก็สิคิดเฮ็ดไป สร้างพระใหญ่พระพุทธเจ้าพุ้นเด้ ลักษณะนั้น นั่นแหละเอิ้นว่าของเก่าดั้งเดิม มันก็ต้องส่งต่ออุปนิสัย สิ่งที่อุบัติขึ้นในใจ เอิ้นว่าอุปนิสัย พอแต่เห็นพระปุ๊บนี่ ใจมันสิอยากบวช มันสิมีความสงบสุขร่มเย็น แล้วก็รู้สึกว่ายิ่งใหญ่ไปในทางสร้างความดีนั่นเอง จั่งซั้น และหลายๆ อย่างที่พวกเฮาบ่เข้าใจตัวเอง แต่บ่มีผู้แนะนำ ขนาดจี้เอาอยู่ปานนี้ ด่าเอาอยู่ปานนี้เนาะ ด่าเบิด ด่าบ่ได้สนไผ เฮ็ดนำดีเท่าใดหั้งด่า ตาสินถืกด่าซุมื้ออยู่แล้ว ตั้งแต่ก่อนที่สิหลับจนว่าตื่นขึ้น หาเรื่องมันก็ฝันว่าถืกด่าเด้ ขนาดนอนฝันยังสะดุ้งถืกด่า นั่นแหละ ทุกคนมันมีอุปนิสัยดั้งเดิมมาเบิดนั่นแหละ เลยบอกว่าอย่าหนีออก อย่าหนีออกจากความเชื่อมั่นในตนเอง ศรัทธานี่ต้องมั่นคงในเฉพาะพระรัตนตรัย มั่นคง ความเป็นจริงคือธรรม ศรัทธาในพระรัตนตรัย โดยเอาธรรมนั่นแหละเป็นใหญ่ อย่าหนีจากธรรม คือความจริง คิดก็จริง พูดก็จริง ดำริต่างๆ นานาสารพัดก็จริง เห็นตามความเป็นจริงโลด ให้มั่นคงไว้ ทุกคนมันมีมาแล้ว ว่าซั่น มันบ่มาจั่งซี้ มันคาอัตตาตัวตนบังไว้ซื่อๆ เด้ ทุกคนมันมีอยู่แล้วล่ะ เคยสร้างมานำกันนั่นแหละ มันจั่งมานำกัน แต่ไปก่อนก็ได้ ไปหลังก็ได้ แล้วแต่ไผอันนี้ นั่นแหละ วิธีมันน่ะเสมอกันเบิด คือลมหายใจ อานาปานสติทั้งนั้นแหละ วิธีมันเป็นวิธีเดียวกันทั้งเบิด สมัยแม่นพระพุทธเจ้าเฮานั่นเพิ่นเสวยชาติเป็นโพธิสัตว์ ล้วนแล้วแต่นำคนเข้าสู่หนทางแห่งสัมมาทิฏฐิเด้ มรรคแปดเบิดเด้ ตั้งแต่เพิ่นเก็บคน ขนคนเข้าสู่สัมมาทิฏฐิ บางคนก็ฝึกหัดไป ได้โสดา ได้สกิทาคา ได้อนาคา ไปรอข้างบนก็มี หรือต่อจากพระพุทธเจ้าองค์ใดองค์หนึ่ง บรรลุอรหันต์ไปเลยก็มี บ่ได้ผูกขาดเด้ เข้าใจบ่ บ่ได้ผูกขาด นี่ครับ นั่นแหละ คือสมัยเพิ่นได้รับพุทธทำนายรัฐพยากรณ์จากพระพุทธทีปังกรมาแล้วจั่งซี้ คนที่เคยทำบุญทำกรรม บ่ว่าบุญบ่ว่าบาป เคยทำมาแล้วก็นำเอาเด้ อันนี้มันต้องเป็นไปของมันดอก บางคนก็ไปบรรลุกับพระพุทธเจ้าองค์ต่อไป แต่ว่าก็อาศัยเพิ่นเป็นผู้แนะนำ เรียกว่าประกาศโพธิญาณ ประกาศโพธิญาณ หนทางแห่งความหลุดพ้นนั่นแหละ โพธิญาณก็ดี สติปัฏฐานสี่ นั่นที่หนึ่ง เห็นบ่ล่ะ สัมมาปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด รวมแล้วเรียกว่าโพธิปักขิยธรรม 37 อย่าง หนทางเข้าสู่ความบริสุทธิ์หลุดพ้นคือพระนิพพาน เรียกว่าประกาศโพธิญาณ นั่นแหละ มันก็ใส่อันนี้แหละ ก็สินับแล้ว 24 พระพุทธเจ้าที่เพิ่นผ่านมา เลยเอิ้นว่าสี่อสงไขยแสนกัป 24 พุทธเจ้า บางชาติก็เป็นฤาษี ตัวเพิ่นเองเป็นหัวหน้าฤาษี มีลูกศิษย์บริวารทั้งเบิด 80,000 นะ พอแต่พระพุทธเจ้าองค์นั้นมาปุ๊บ แนะนำลูกศิษย์ลูกหาบริวารเจ้าของให้ไปฟังธรรมพุทธเจ้าองค์นั้น บรรลุอรหันต์เบิด เจ้าของกันค้างอยู่ นี่แหละเขาเจ้าบ่หวง อยากว่านี่ เอิ้นว่าประกาศโพธิญาณ หนทางเข้าสู่ความหลุดพ้นนั่นเอง แปลว่าจังซี่เด้อ นั่นแหละ เป็นจังซั่น มันบ่ได้หวงดอก บางคนก็เป็นห่วงไปนำกัน นั่นบ่ล่ะ คือพระอานนท์ พระอานนท์ในสมัยกาลชาติหนึ่งเกิดกับสมัยพระพุทธเจ้าปทุมมุตตระสัมมาสัมพุทธเจ้า พระปทุมมุตตระสัมมาสัมพุทธเจ้านี่ เว้าลัดเอา เป็นพี่ชายของพระอานนท์ พระอานนท์สมัยนั้นกับเป็นลูกคนละแม่กันกับพระพุทธเจ้า พระพุทธเจ้าปทุมมุตตระ เป็นลูกคนละแม่พ่อเดียวกัน เห็นบ่ พุทธเจ้า หรือว่าแม่ของผู้สิเป็นพุทธเจ้า มีลูกได้ผู้เดียวเท่านั้นเด้ มีลูกไปฮอดเจ็ดมื้อต้องตาย ท้องอื่นๆ บ่อาจสามารถรับได้ แต่ว่าแม่พุทธเจ้าบำเพ็ญเพียรมานี่ กว่าสิได้เป็นแม่พุทธเจ้าได้ มันบ่เป็นธรรมดา บ่มีผู้ใดเหมาะสมได้นอกจากโพธิสัตว์ โพธิสัตว์สิตรัสรู้เป็นพระพุทธเจ้า นั่นแหละ ในสมัยนั้นพระอานนท์เป็นน้องของพระพุทธเจ้าปทุมมุตตระสัมมาสัมพุทธเจ้า ชื่อว่าสุมาณะ ต่อมา เมื่อพระพุทธเจ้าสำเร็จโพธิญาณแล้ว ประกาศธรรมมาแล้ว ธรรมจักรเพียงครั้งหนึ่ง บรรลุธรรมประมาณบ่ได้ ผู้ที่บรรลุพระอรหันต์นั้นประมาณบ่ได้ อนาคา สกิ หรือโสดา และเข้าถึงสู่พระรัตนตรัย หรือสัมมาทิฏฐิได้ นี่ก็นับประมาณรวมกันบ่ได้ เพิ่นเป็นน้องชาย มันคนละแม่เด้อ ต่อมาพ่อเพิ่นนั่น หมายถึงพ่อพระพุทธเจ้าองค์นั้น พุทธเจ้าปทุมนั่นน่ะ หวงไว้ บ่อยากให้ผู้ใดมาทำบุญนำ ขนาดลูกเจ้าของยังหวงแหม พอดีเกิดกบฏชายแดน นั่นแหละ เลยให้พระอานนท์ สุมาณะนี่ สุมาณะน้องชายพระพุทธเจ้าองค์นั้น ไปปราบกบฏชายแดน ชนะ ปราบชนะได้ โจรราบคาบเรียบร้อยเลย กลับมา ผู้พ่อเลยให้พร บอกว่า เอ้า เธอจึงขอพรมาผู้ละสามข้อ อยากได้หยัง เพิ่นสิประทานให้ หมายถึงว่าพ่อพระพุทธเจ้าสุมาณะ เอ้ย บ่แม่น ไอ้พระปทุมมุตตระ ก็เลยว่าบ่ขอพรหยังหลาย ขอข้อเดียว ขอให้ได้อุปัฏฐากพระพี่ชาย เข้าใจบ่ล่ะ คือพระพุทธเจ้านั่นแหละ พระปทุมนั่นแหละ สิเอาเท่าใด 3 ปี บ่ได้ มันโดนโพด ขอแนวอื่นบ่ได้บ่ เป็นหยังคือมาขออันนี้ สิขอไปตั้งเมืองอยู่หั่นอยู่นี่ให้ได้เบิด สิขอข้าทาสบริวารเท่าใดได้เบิด สิขอแนวอื่นได้เบิด บ่ได้ แต่พระพุทธเจ้า ขอสั้นเข้ามา สั้นเข้ามา แล้วว่า ขอ 3 เดือน ว่าซั่น คิดได้ กูสิเสียสัจจะ เห็นบ่ล่ะ กูสิเสียสัจจะเด้ กูอุตส่าห์ว่าให้ขอพรผู้ละสามข้อ สิประทานให้ เอ้า 3 เดือนหนึ่งดอกวะ นะ ก็เลยได้ยินยอมให้พระสุมาณะนี่แหละ แต่ที่เว้าแล้ว สุมาณะราชกุมารนั่นแหละ เป็นน้องพุทธเจ้าพระปทุม ก็เลยเอาไปบำรุงอุปัฏฐากอุปถัมภ์อยู่ รวมทั้งหมู่ภิกษุสงฆ์เหล่านั้นอีกเด้ บ่น้อยเด้ ภิกษุสงฆ์ที่เป็นบริวารเพิ่นในที่เพิ่นเอาอุปัฏฐาก 2 ล้าน 2 ล้านเด้ ที่เพิ่นอุปัฏฐาก จนถึงเวลา 3 เดือนนะ มื้อหนึ่งพระพุทธเจ้าองค์นั้น เรียกว่าประกาศเอตทัคคะให้กับพระอุปัฏฐาก ที่แรกบ่ทันได้ปรารถนาหยัง เข้าใจบ่ ที่แรกบ่ทันได้ปรารถนาหยัง มีแต่ความปลื้มจิตปลื้มใจที่ว่าได้อุปัฏฐากพระพี่ชาย พระพี่ชายคือพระพุทธเจ้านั่นแหละ พระปทุมมุตตระสัมมาสัมพุทธเจ้า แบบมีแต่ความปลื้มใจได้เฮ็ดนำ ฟังธรรมก็บ่ฟังเขาแบบเข้าใจหยังดอก แต่ดีใจเท่านั้น ดีใจสบายใจสุขใจปลื้มใจอยู่แค่นั้นเอง ที่สิฟังธรรมโดยตั้งใจบ่ฟัง งุ่มอยู่กับการแล่นอุปัฏฐากองค์นั้นองค์นี้ องค์นี้บ่มีหยังขาดหยัง แล่นไปกับพระสงฆ์หั่นน่ะ พระพุทธเจ้าหนึ่งเช็ดตีนเช็ดมือ หลายอย่างที่เฮ็ดอยู่ในหั่น จนมื้อหนึ่งพระพุทธเจ้าเลยประกาศเอตทัคคะผู้เลิศทางอุปัฏฐาก พระองค์นั้นก็ชื่อว่าสุมาณะคือกัน แต่ว่าล่ะ พระอุปัฏฐากน่ะ อุปัฏฐากของพระปทุมน่ะก็ชื่อว่าสุมาณะ สุมาณะราชกุมารนี่ก็ชื่อว่าสุมาณะ ก็คือพระอานนท์ซุมื้อนี้ เข้าใจบ่ล่ะ เพิ่นประกาศไปประกาศไป เพิ่นก็เว้าเรื่องเลิศห้าอย่างดีเนาะ เป็นผู้เลิศ เป็นผู้รู้จักการ เป็นผู้มีปัญญา เป็นผู้มีความเพียร เป็นผู้มีความจงรักภักดี นั่นนะ ก็เว้าไปนั่นแหละ ก็เพิ่นฟังตรงนี้ เพิ่นติดใจตัวนี้ แล้วก็พระสุมาณะก็เป็นผู้มีรูปงามอีก รูปงาม ผิวขาว เป็นผู้มีวาจาน่ารัก ปิยวาจา วาจาน่ารัก ฟังผู้ใดก็นิยม แล้วก็เป็นผู้ใดติดตามพระพุทธเจ้าอยู่ได้ตลอด นี่หม่องเพิ่นติดคัก เข้าใจบ่นี่ แปลว่าได้อยู่ใกล้ชิดพระพุทธเจ้าองค์นั้น ผู้ใดสิเข้าเฝ้า บ่ว่าสิเวลานี้กษัตริย์เข้าเฝ้า ก็ต้องผ่านพระสุมาณะอุปัฏฐากนั้น กษัตริย์เข้าเฝ้า เศรษฐีเข้าเฝ้า ประชาชนหมู่มากเข้าเฝ้า แม้กระทั่งหมู่ภิกษุสงฆ์ ภิกษุสงฆ์ทั้งหลายติดปัญหาเข้าเฝ้า ต้องผ่านพระอุปัฏฐากผู้นั้น เพิ่นไปพอใจตรงที่ว่าได้อยู่ใกล้พระพุทธเจ้า เพิ่นก็เลยถามมันพระพุทธเจ้าปทุมนั่นแหละ ว่าเฮ็ดจั่งใดจั่งสิได้เป็นแบบนี้ อยากเป็นพระอุปัฏฐาก อยากอยู่ใกล้พระพุทธเจ้า ขอได้อยู่ใกล้พระพุทธเจ้าเถอะนะ ผู้ข้ามีโอกาสบ่ที่สิได้เป็นแบบคือพระสุมาณะองค์นี้ จักองค์ใดองค์หนึ่ง แต่เพิ่นก็ระลึกเบิ่ง มี แต่ว่าด้วยความตั้งใจเพิ่นบ่บอก ก็เลยกะสั่นขอนิมนต์อีก 7 มื้อ ไปขอพ่อก่อนเด้ มันครบ 3 เดือน เข้าใจบ่นี่ มันครบ 3 เดือนแล้ว ก็เลยไปขอพ่ออีก ขออีกจัก 7 มื้อ ท่านพ่อว่า แม่นสิประหารชีวิตก็ช่างเถอะ แต่ว่าขออีก 7 มื้อนะ ก็เลยเอาซะสั่น อีก 7 มื้อหนึ่งดอกนะ ก็เลยเฮ็ดอยู่จั่งซั่น ถึงมื้อที่ 7 พระพุทธเจ้าปทุมก็เลยพุทธพยากรณ์ให้ ในกาลข้างหน้าอีก 100,000 กัปจากนี้ไป เธอสิได้เป็นพระพุทธ เธอสิได้เป็นอุปัฏฐากของพระพุทธเจ้าองค์หนึ่ง ชื่อว่า เห็นบ่ ชื่อว่าพระโคดม เธอสิได้เป็น ชื่อว่าอานนท์นะ เพิ่นก็ไล่ไปนั่นแหละ บิดาชื่อว่าตอนนี้ มารดาชื่อว่าแบบนี้ สาวกซ้าย สาวกขวา พระอุปัฏฐากแบบนี้ มีบุตรชื่อว่า มีคู่บารมีชื่อว่าจั่งซี้ ไล่ไปเบิดนั่นแหละ นั่นแหละ ทุกคนมันมีปณิธานมาแต่นั้นแล้ว จากนี้ไปอีก 100,000 มหากัปว่าซั่น ไกลวะ มันเป็นคือเจ้าของสิได้เป็นมื้ออื่นนี่หนึ่งเด้ คนมีความปลื้มจิตปลื้มใจ เห็นบ่ล่ะ พอได้ 7 มื้อปุ๊บก็ได้สมปรารถนาในตัวเองอยากเฮ็ดแล้ว เห็นบ่ล่ะ แถมซ้ำพระพุทธเจ้าองค์นั้นก็ว่าสิได้เป็นอุปัฏฐาก สิเป็นผู้เลิศดุจดังสุมาณะ เธอกับสุมาณะจะเสมอกัน จักว่าล่ะ เพิ่นก็ชื่อสุมาณะทั้งสององค์นั่นแหละ และก็บำเพ็ญคุณงามความดีมาเรื่อยๆ เรื่อยๆ สมัยนั้นเพิ่นก็มีเมียอยู่ดอก ก็นางโกกิลาล่ะเมียก็เลย เฮ็ดมานำกันนั่นแหละ แต่ว่าผิดพลาดกันนิดๆ หน่อยๆ ซื่อๆ ดอก จั่งได้จากกันหลายอย่าง นั่นแหละ แล้วเพิ่นก็บำเพ็ญเพียรมาจนถึงที่สุดก็ได้สมปรารถนานี่แหละ บางชาติก็ผิดเถียงทะเลาะกันกับเมีย มันเลยได้พรากจากกันแหน่ บางชาติเพิ่นไปเป็นกษัตริย์ เพิ่นเป็นคนเจ้าชู้ ไปหาฆ่าข่มขืนเขาติ บางทีก็ฆ่าผัวเขา เอาเมียเขา อะไร เพิ่นจั่งได้มาเกิดเป็นผู้หญิงถึงเจ็ดชาติ เกิดเป็นกะเทยอีกเจ็ดชาติ เข้าใจบ่ล่ะ มาอีกชาติหนึ่งมาเกิดเป็นนั่น นกอันแขกเต้าเห็นไหม นกแขกเต้าเว้าได้นะ เว้า ส่วนพระพุทธเจ้าเฮาก็เป็นพระมโหสถนั่นแหละ ส่วนนางโกกิลาก็คือเป็นนกสาลิกาเด้ รู้จักนกสาลิกาบ่ รู้จักนกแขกเต้าบ่ นั่นแหละ เว้าได้ คอยเป็นสายสืบให้พระมโหสถเฮา จนมาถึงสิล่ะ ชาติสุดท้ายมาเป็นพระอานนท์แล้ว พรากจากกันโดนเติบอยู่เด้ แต่ว่านี่เอิ้นว่าด้วยความมีกรรมคุณหรือสัมพันธ์เคยปรารถนาร่วมกันว่าสิได้เข้าพระนิพพานร่วมกัน และมีอยู่ชาติหนึ่งที่เป็นกษัตริย์ พระอานนท์นี่ก็เคยเกิดเป็นพระอินทร์ถึง 36 ครั้งพุ้นเด้ 36 ครั้งต่อกันเลย และนางอันนี้ก็ไปเป็นคู่อยู่ แล้วก็มาเป็นกษัตริย์ ก็มาเกิดเป็น แล้วก็ได้บำรุงพุทธเจ้าวิปัสสี เนี่ย พระวิปัสสี ได้อุปัฏฐากพุทธเจ้าแบบบ่ค่อยผิดพลาด จั่งซี้แหละ ก็เลยว่า หากข้าพเจ้าจะเข้าสู่พระนิพพาน ขอให้พวกข้าพเจ้าทั้งสองได้สู่พระนิพพานพร้อมกันในชาตินั้นเถิด พุทธเจ้าองค์นั้นก็ทำนายคือกัน จงเป็นเช่นนั้นเถิด คือได้นะ ความหมาย แต่มาชาตินี้ บัดก็พลัดพรากจากกันมาอีก ก็สิเว้าแนวบ่ดีของเพิ่นก็มีอยู่หั่นแหละ เป็นกษัตริย์ อยากได้เมียไผก็ซ่าง กูไปฆ่าเอาเลย เขาบ่เต็มใจก็ฆ่า ก็บังคับเอาเลย เข้าใจบ่ล่ะ มันเลยเป็นบาป เป็นบาปแบบนั้นแหละ ไปเป็นหญิงโสเภณีเด้ เป็นผู้หญิงหั่นน่ะ บ่ได้เต็มใจดอก ก็ให้ถืก เหมือนกับว่าเป็นถืกการข่มขืนนั่น แล้วก็มาเกิดเป็นกะเทยอีกเจ็ดชาติ มึงดูนั่นน่ะ เป็นผู้หญิงโสเภณีเจ็ดชาติ เป็นกะเทยอีกเจ็ดชาติ นั่นแหละเป็นจั่งซั้น มันเป็นตาเฮ็ดอยู่บ่ล่ะเนาะ โอ้ย ถ้าเต็มใจมันบ่เป็นหยังดอก แท็กซี่เขาเต็มใจมึงอยู่บ่ หรือมึงข่มขืนเอาบ่ บ่เข้าใจแม่นบ่ มันเป็นชุลมุน ถ้าเต็มใจบ่เป็นหยังดอก แต่ไปข่มเหงเอาโดยที่มันบาป ก็บ่ได้เต็มใจ นั่นแหละ เรื่องราวของเพิ่น ชาติสุดท้ายมานี่ นี่เพิ่นมาเห็นกันครั้งแรกนี่ พระอานนท์เดินทางไกลมา อบอ้าว ฮ้อน หิว หนาว โอ้ บ่แม่น อันฮ้อน เดินทางมากับเณรผู้หนึ่ง คือเพิ่นมาเปิดให้กัน อยากว่า เดินทางมาจากต่างเมืองอื่นๆ นั่นแหละ มาแล้วหิวน้ำ ส่วนนางอันทาสีนี่กำลังตักน้ำอยู่เด้ซั่น ปุ๋มๆ อยู่ในห้วยนั่นแหละ เพิ่นเกิดคอแห้งหิวน้ำ นี่บุพกรรมมันมานำกัน มันสิมาต่อเอากัน เฮ็ดให้เกิดหลงทางมาแต่ทางอื่นดอก มาสู่เมืองนี่นะ มาเห็นนางตักน้ำ มันก็เว้าม่วนเนาะ มันก็ดูก่อนน้องหญิง อาตมาเดินทางมาจากที่ทางไกล หิวกระหายน้ำ ขอบิณฑบาตจากน้องหญิงได้บ่ ทั้งก้มตักน้ำเด้ซั่น เพิ่นก็เอาบาตรออกมาเด้ซั่น นางเอากระต่าเด้ตักน้ำ กระต่าขี้ซี่นั่นนะ ตักน้ำขึ้น พอแต่เงยหน้าขึ้นเท่านั้น ตาประสานตากัน จักว่า เพิ่นก็เฮ็ดกระคุเหี่ยลงหั่นนะ ผู้นี้ก็บาตรเหี่ย ฝาบาตรเป้งปางคือกันเลย กับเณรน้อยเฮ็ดมื้อเช้า เป้งปางก็ยืนตะลึงพึงพืดได้บัดนี้ นั่นแหละ มันตกสะเพิก อยากว่า ตะลึงพึงพืด เณรก็อยู่ทางหลังเด้ เอามือกี้ หลวงพี่ หลวงพี่ หิวน้ำเด้ ว่าซั่น จั่งสะดุ้งขึ้นมาได้ เพิ่นก็จั่งว่ากัน เพิ่นจั่งผู้นั้นก็ได้สติ ผู้นี้ก็ได้สติ กลับคืนมาแล้ว ก็ตักน้ำใส่บาตรกันกิน กินแล้วก็ถามความเป็นไปเป็นมา ถามไปถามมานำก้นเลยบาด นางโกกิลาน่ะนำก้นเลย มันบ่ได้คือในหนังเด้อ ในหนังเฮ็ด เขาก็แต่งไปตามเรื่องเขานั่นแหละ ในหนังอันว่ามนต์เพิ่นไปฉันข้าวในบ้าน ปิดประตูแล้วลอยแต่งงาน ในหนังแม่นบ่ล่ะ ในซีรีส์นั่นน่ะ ความจริงมันเป็นจั่งซั้น นั่นแหละ ความจริงบ่เป็นแบบนั้นดอก เพิ่นก็ถาม ก็บอกความรักเลย บอกว่า เพิ่นก็เว้ากันไปนั่นแหละ ท่านมีชื่อว่าจั่งใด นามว่าจั่งใด รู้จักอันพระผู้ชื่อว่าอานนท์บ่ ก็บอกว่า ผู้ข้าบ่เคยรู้จัก เป็นทาสี เป็นคนทุกข์คนยาก บ่ได้ เขาก็ห้ามบ่ให้ไปใกล้พระสงฆ์องค์เจ้า เพราะว่าพระพุทธเจ้านั้นตลอดทั้งหมู่ภิกษุสงฆ์ทั้งหลายได้ยินว่ามาจากสักยะ เขาห้ามบ่ให้ทาสีจั่งซั้นจั่งซี้ก็ว่าไป คุยกันไปโดนเติบอยู่นั่นแหละ ผู้ข้านี่ตกอยู่ในข้าทาส บ่อาจสามารถสิไปเฮ็ดนั่นได้ แม้กระทั่งน้ำที่เอาให้นี่ก็ถือรู้สึกว่าผิด บอกว่าบ่ผิด อาตมากับน้องหญิงนี่ก็มีเสมอกันนั่นแหละ บ่ได้มีอิหยัง บ่ได้มีชนชั้น บ่ได้มีวรรณะ เป็นผู้ละออกแล้วจากชนชั้นวรรณะทั้งหลาย สิ่งทั้งหลายเหล่านั้นหมู่พราหมณ์เขียนขึ้น หมู่พราหมณ์ทั้งหลายแต่งตั้งกันขึ้นมาเพื่อสิข่มเหงคนอื่น เพื่อสิเอาเปรียบคนอื่น ให้คนอื่นตกเป็นทาส ให้คนอื่นตกอยู่ใต้อำนาจ เลยมีการแบ่งแยกชนชั้นและวรรณะ สมัยตะกี้คือว่าวรรณะพราหมณ์เขาถือว่าเป็นวรรณะสูงสุด แม้กษัตริย์ก็ต้องไหว้พราหมณ์ แม่นบ่ล่ะ แต่ที่จริงแล้วคือพราหมณ์ทั้งหลายเหล่านั้นตกแต่งมนต์องค์การแช่งน้ำ ถ้าบ่ทำไปตามใจเขา เขาก็ทำการสาปแช่ง ตกแต่งเรื่องการบูชายัญเพื่อให้เกิดความสุข ตกแต่งการดูฤกษ์และดวงดาวดูหมอ ไล่มาสารพัดนั่นแหละ แม้กระทั่งว่าเขาเขียนไว้ ตกแต่งไว้ แบ่งแยกเอาไว้ว่าขนาดว่าน้องหญิงนี่เป็นคนเสมอกัน มนุษย์เสมอกันแท้ๆ แต่เป็นหยังคือมาแบ่งแยกกันแบบนี้ เขาแบ่งแยกเพื่อการข่มเหงและเอาเปรียบ ก็บอกไป คนมันมักอยู่แล้วมันก็ฟังแหละเนาะ ของมันบ่อยากหักอยากไป ถ้าเพิ่นสิย่างไปก็ถาม ถ้าเพิ่นสิย่างไปก็ถามแหม ถามไปถามมาเบิดแนวถาม ย่างนำก้นเลยติ โจนพุ้นล่ะ ไปฮอดหน้าวัดว่า น้องหญิง ขอเธอจงกลับบ้านเธอเสียเถิด ก็เลยว่า หรือว่าพระคุณเจ้ารังเกียจน้องบ่นะ บ่แม่น บ่ได้รังเกียจ บ่หยัง บ่มีชนชั้นวรรณะจั่งสิว่ามา ก็ไล่ไป บัดนี้บอกสารภาพรักเลย ว่าตัวน้องนี่ได้รักพระคุณเจ้าผู้มีนามว่าพระอานนท์เสียแล้ว ก็ว่าไป เฮ็ดจั่งใดสิได้อยู่ใกล้ บอกไป แต่ว่าลาวเมินอยู่เด้ เข้าหาพระพุทธเจ้าเลยเด้ ตัวนี้ ลู่ลวงเข้าไปเลยแหม ไปหาพระพุทธเจ้าพุ้นเด้ พระพุทธเจ้าก็ฮู้อยู่แล้ว เพิ่นก็บ่ไปนั่นดอก เพิ่นก็นั่งอยู่หน้าคันธกุฎีเพิ่นนั่นแหละ เพิ่นก็ถาม เธอรักอานนท์ว่าอย่างไร รักหมด ที่ดวงตา ที่ผิว ที่ฝีปาก ที่กิริยาท่าทางมารยาท ที่เท้า ที่มือ เพิ่นงามเด้ซั่นเนาะ และกิริยามารยาท คำพูดคำจา สละสลวย ตั้งแต่เกิดมาเป็นมนุษย์เท่าเดี๋ยวนี้เนี่ย บ่เคยมีผู้ใดมาพูดจาดีๆ เสนาะเพราะพริ้งหรือไพเราะหูของผู้ข้าเลยนะ ข้าพเจ้าจึงรักพระอานนท์แล้ว จั่งซั้นแล้ว เพิ่นก็ว่า ที่นี่บ่ได้สมควร มันก็ค่ำมืดแล้ว ให้เธอไปอยู่ พักอยู่กับหมู่เหล่าภิกษุณีซะก่อนนะ เห็นบ่ล่ะ เฮ็ดไปเฮ็ดมาก็กุมบวชติ เพราะอยากอยู่ใกล้พระอานนท์ อยู่ใกล้พระอานนท์ เอิ้นว่า ซื่อรักพระ ซื่อรักที่เขามีอุปนิสัยร่วมกันมาแล้ว เขาเคยอธิษฐานร่วมกันมาว่า สิเข้าพระนิพพานพร้อมกัน เจ็บปวดปานใดก็ได้เข้าคือเก่านั่นแหละ หลังจากนั้นมาความรักเป็นความร้าย ต่อมามาขอบวช ตามธรรมดาแล้ว มันสิเอิ้นว่าได้เข้านาคเนาะ บ้านเฮาว่า อยู่บัก 4 ปี 5 ปีพุ้นเด้ ต้องผ่านการทดสอบจากทั้งหมู่ภิกษุณีและตลอดทั้งหมู่ภิกษุซะก่อนเด้ พวกบวชหลังๆ นะ จะบัดความรักเป็นความร้าย ต่อมาก็หาวิธีกลั่นแกล้งมายาว่าสิตาย ที่ถ้าบ่ได้บวช ตั้งแต่อยากอยู่ใกล้พระอานนท์ จั่งซั้นแล้ว พุทธเจ้าฮู้อยู่ ก็เลยบอกบวชไปซะ ก็เลยได้บวช บวชแล้วก็ซ่าง ขอให้ได้มานั่งอยู่ใกล้พระอานนท์ก็พอ หรือได้มองเบิ่ง ในนั้นวัดเขาเจ้าแบ่งกันเด้ หม่องหนึ่งเป็นราชาญาติการาม คือสมัยนั้นน่ะ พระเจ้าปเสนสร้างวัดให้พระภิกษุณี ตัวนี้เป็นเชตวันแม่นบ่ล่ะ วัดเชตวันเป็นวัดของพระอนาถปิณฑกเศรษฐีดอก เจ้าเชษฐลาวไหวดีซื่อ ลาวหัวดี เอาชื่อเจ้าของขึ้นอ้างหน้า ภาษาเฮ็ดประตูโขง บอกง่ายๆ บริจาคน้อยๆ เอาเนาะนั่นแหละ แต่ว่าอยากได้ชื่อเจ้าของใส่ เขาบ่งึดเด้ ผู้เขาเป็นอีหลี หมายถึงอนาถปิณฑกเศรษฐีเป็นผู้สร้าง เอาทองคำปูเอาได้ที่ดิน ที่ดินบ่ได้น้อยนี่ 70 กว่าไร่อยู่เด้นั่นน่ะ เอ้ย รู้จักละเอียดขนาด 70 กว่าไร่ก็สิ บ่น้อยเด้เนาะ 70 กว่าไร่นะ เอาหมายถึงทองปูออก แต่ว่าก็มีตัวแถมอยู่ดอก ไม่ใหญ่อยู่ดอก ที่แรกสร้างที่แรกเลย 78 ไร่ นั่นแหละ ต่อมานั่น พอแต่เพิ่นได้นี่แล้ว เพิ่นก็ตื้มให้อยู่ดอก มันก็เลยใหญ่อยู่ เท่าใดบุละ บาดนี้ 100 กว่าไปแล้ว แต่ว่ามาสร้างประตูโขงไว้ เพราะว่าอ้างว่าเจ้าของนั่นสร้างอันวัดภิกษุณี จักว่าล่ะ สร้าง วัดภิกษุณีตั๊ว นั่นแหละ ต่อมาก็ทำท่าคืออยากอยู่ใกล้พระอานนท์ มันสิมีเวรเด้ หมายถึงว่าเวรนี่ ภิกษุสงฆ์นี่จะต้องไปแสดงธรรมให้หมู่ภิกษุณีฟังเด้ เข้าใจบ่ล่ะ มันสิมีคนพอใจอยู่สอง พระนันทะอีกผู้หนึ่ง คนที่พวกภิกษุณีทั้งหลายเหล่านั้นสิพอใจพระนันทะกับพระอานนท์เท่านั้นเด้ อันผู้อื่นบ่เอา ดีนี่แหละ ผู้อื่นบ่ค่อยเอาปานใด ถ้าพระนันทะไปนั่น อีกกลุ่มหนึ่งมัก ถ้าพระอานนท์ไปอีกกลุ่มหนึ่งมัก แต่ว่าก็คือบ่ขัดทั้งเบิดนั่นแหละ เฮ็ดจั่งใดน้อ อยากได้พระอานนท์ ทำท่าป่วยเด้บาดนี้ ทำท่าป่วย เลยเกิดการโกหกต่างๆ นานาสารพัด บ่มีสัจจะ โกหกว่าป่วยว่าปวดท้อง ผู้ใดเอายาไปให้ก็บ่เซาบ่หาย จริงๆ บ่ป่วยหรอก เอิ้นว่าความรักกลายเป็นความร้าย เพราะความอยากได้ดังใจ รักนั้นหวังเพื่อครอบครองไว้สนองตัณหาตน จักบ่นี่ รักเหล่านี้จึงกลายเป็นรักที่ทำร้าย ทำลายตัวเอง นั่นแหละ เพิ่นพยายามที่เข้าไปปล้ำพระอานนท์นั่นเอง ในเรื่องจริงมัน ในเจ้าของเองนั่นแหละ คือพยายามให้พระอานนท์ขึ้นไปหา ใช้ภิกษุณีอีกองค์หนึ่งไปเอิ้นพระอานนท์มา ว่าสิตาย แต่ว่านั้นบ่ได้ สิตายเมื่อจั่งซี้ ก็ปิดประตูกุมเพิ่นนั่นแหละ เพิ่นมีสติ จักว่าล่ะ เพิ่นก็หนีออกมาล่ะ พระอานนท์ก็หวั่นไหวคือกัน แต่ว่าหังคุมตัวเองได้ จักว่าล่ะ นั่นแหละ สารพัดแต่นั่นสิโกหก ตลอดทั้งมีการวางแผนทำร้ายผู้อื่นพร้อมเด้ อยู่นำกันทรมานใจมากเข้ามากเข้า อยู่ถึง 17 ปี เฮ็ดจั่งใดก็ซ่าง พระอานนท์ก็บ่ยอมอยู่แล้ว ว่าพระอานนท์ก็หวั่นไหวอยู่ เร่าร้อนคือกัน แต่ว่าข่มได้ เพราะความรักพระพุทธเจ้า เพราะความรักพระพุทธเจ้านั่นแหละ เพราะพระอานนท์บ่ได้นอนง่ายๆ เด้ จุดไต้คบเพลิงย่างอ้อมคันธกุฎี สิว่าสินอนเนาะ ขนาดนั้นแหละ เพิ่นจงรักภักดี อันนี้เว้าเรื่องโกกิลาจบก่อน ถึง 17 ปี หนี คิดว่าหนี บัดนี้เลยหนีไปอยู่อีกเมืองไกล เมืองหยังล่ะ ลืมชื่อละ เมืองชนบท ก็ชนบทนั่นแหละ แต่ว่าบ่ชื่อว่าชนบทดอก มันไกล มื้อหนึ่งเพิ่นรู้สึกว่าสิอารมณ์ดีแน่ คล้ายๆ กับว่าเพิ่นข่มจิตบ่ให้คิดถึงพระอานนท์ได้แล้ว หันหน้าไปทางสระน้ำ เบิ่งดอกบัว เพิ่นกำลังพิจารณาธรรมเด้ ดอกบัวตูมก็มี ดอกบัวอยู่ใต้น้ำก็พอเหลียวเห็นพุ่มพู จักบ่ ดอกบัวกำลังพ่นน้ำเป็นดอกบัวตูม ดอกบัวดอกบาน ดอกบัวอีกหนึ่งกำลังสิกีบโรย เพิ่นกำลังพิจารณาธรรมเด้ พระอานนท์ก็แอมขึ้นทางหลังเท่านั้นล่ะ สลบน็อกลงไปอีกเทื่อหนึ่งบัดนี้ ว่าธรรมดาเด้ ละเวรกรรม พระอานนท์ เท่านี้แหละ หันมาเท่านั้นล่ะ มันน็อกเลยเด้ ว่าธรรมดา สลบลงเลยล่ะ หวอยลงเลย ขนาดนั้นแหละ พระอานนท์ก็เป็นคือกัน ว่ามันบ่เป็น นั่นแหละ ไปธุระอิหยังหมดแล้ว จั่งไปให้มันเป็นจั่งซั้น ให้มันสะเทือน จักบ่ ในสุดท้ายแล้วก็ ปีที่ 18 มันก็บรรลุอรหันต์ดอก นางโกกิลาก็ดี ส่วนพระอานนท์เฮาก็พุ้นละ ยังว่านั่นแหละ พระพุทธเจ้านิพพานไปแล้ว 3 เดือนเนาะ จั่งซั้น นี่คือ จั่งใดก็ซ่างเถอะ ถ้าว่ามันได้เป็นมาจั่งซั้นแล้ว สุดท้ายที่ว่าพระพุทธเจ้ามันก็ทำนายให้แล้วล่ะ ก็ได้ทั้งสอง ก็ได้พร้อมกันในชาติเดียวนั่นแหละ แต่ว่าทุกคนมีอุปนิสัยมาแล้วแหละ แต่ว่าอย่าหนีออกจากสัมมาทิฏฐิ อย่าเฮ็ดความรักเป็นความร้าย อย่าเห็นแก่โต อย่าเห็นแก่โต เพิ่นฮอดกล้าว่าให้พระพุทธเจ้าองค์เด้ อันนางโกกิลา คือไปขอบวช เพิ่นพาทันได้บวชเลยทีเดียว เขาว่าปีกของพุทธะนี่กว้างใหญ่ บุคคลผู้ใดที่มาในทิศทั้ง 10 ยากจนข้นแค้นเพียงใดก็หาได้ แต่ว่าผู้ข้านี่บ่ได้พิการ บ่ได้นั่นนี่ แต่ว่าเป็นหยังคือให้บวช เอ๊ะ ธรรมดาบ่ คืออยากอยู่ใกล้พระอานนท์จนกล้าว่านะ นั่นแหละ หรือบอกว่าความรักมันเฮ็ดได้ทุกอย่างเด้อ ความรักที่เห็นแก่ตัว หวังไว้ครอบครองเพื่อสนองตัณหาตน เฮ็ดได้เบิด คือเฮาเว้าอยู่ตลอด ภาษาเลี้ยงลูกเลี้ยงเมียซื่อๆ มันฆ่าคนก็ได้ ฆ่าพระก็ได้เนาะ บ่ได้คือพระพุทธเจ้าเด้ แล้วของเพิ่นบ่ได้เป็นความรักลักษณะหวังครอบครองเพื่อสนองตัณหาตนเด้ เพิ่นนั่นน่ะ ความรักนี่มันลึกเข้าไปสู่ความเมตตา บ่ได้หวัง บ่ได้ครอบครอง หวังเพื่อว่าได้ซ่อยเหลือให้ผู้อื่นพ้นจากความทุกข์ พ้นจากการเวียนว่ายตายเกิดเลยเด้ ยอมสละตัวเอง เพื่อให้สัตว์ทั้งหลายเหล่านั้นล่ะ ได้เห็นทาง เฮ็ดเบิดทุกอย่าง เพื่อให้คนทั้งหลายเหล่านั้นเข้าสู่สัมมาทิฏฐิ เฮ็ดเบิดทุกอย่าง แม้กระทั่งชีวิตตัวเองก็สละ เพื่อให้คนผู้นั้นได้พ้นการเวียนว่ายตายเกิดเลย บ่ได้แค่สัมมาทิฏฐิเด้ พ้นการเวียนว่ายตายเกิด แล้วก็บ่หวงไผอีก บางชาติบางสมัยคือพระพุทธเจ้าเฮา เพิ่นก็บวชเป็นพระมา แม่นบ่ล่ะ บวชเป็นพระ ก็บ่ได้หวงลูกศิษย์ลูกหา เห็นบ่ บางชาติเป็นฤาษี มีลูกศิษย์อยู่ 80,000 พอแต่พระพุทธเจ้าอโนมทัสสีบังเกิดขึ้นปุ๊บ เพิ่นก็รู้ จักว่าล่ะ บอกลูกศิษย์ไปฟังธรรมของพระพุทธเจ้าอโนมทัสสี ลูกศิษย์ 80,000 บรรลุอรหันต์เบิด เจ้าของก็ยังไปเกิดเป็นพรหมหนึ่ง จักว่าล่ะ แต่ว่าคนพวกนี้บ่อยู่ดอก คนพวกนี้ลงมาเกิดเร็วๆ จั่งซั้น เรียกว่าทุกคนมีอุปนิสัยแล้วแหละ แต่ละคนนั่นน่ะ ถ้าปรารถนาชาตินี้ก็ได้ชาตินี้ แต่เฮ็ดเอาเด้ บ่แม่นคิดเอา เข้าใจบ่ล่ะ เรียกว่าส่งต่อ เหมือนกันกับตอนเพิ่น พุทธเจ้าเฮาถูกทำนายแล้ว จากพระทีปังกร เพิ่นเลยพิจารณาโดยของเพิ่นเอง พวกนี้เรียนรู้โดยตนเองเด้ พิจารณาโดยตนเองเด้ บ่ฟังความไผเด้พวกนี้ จักว่า แต่ว่าบ่เถียง เข้าใจบ่นี่ ย้านที่สุด เคารพที่สุด ในสมัยเสวยชาติโพธิสัตว์ คือพระพุทธเจ้า อันนี้บ่แตะเด็ดขาด สงฆ์ก็บ่แตะ หยังก็บ่แตะดอก สงฆ์ก็บ่แตะ พระสงฆ์สาวกของพระพุทธเจ้า ถ้ามีแต่พระพุทธเจ้า แล้วก็ถ้าพระพุทธเจ้าบ่แสดงธรรม ถ้าบ่มีพระสงฆ์ มันก็เป็นรัตนตรัยบ่ได้ เป็นแค่ปัจเจก เข้าใจบ่ล่ะ เพิ่นเลยเคารพธรรมเป็นที่หนึ่ง คือความจริงนะ พระสงฆ์ก็เคารพเหมือนกัน นั่นแหละ แต่ว่าความลึกของแต่ละองค์มันบ่ธรรมดาไป คือบางชาติเป็นหยังคือกล้าฆ่าน้องชายแล้วเอาเมียน้องชายมาเป็นเมีย เข้าใจบ่ล่ะ แต่ความลึกมันมีหลายกว่านั้นอีก นี่แหละพวกแนวพวกเฮาบ่เข้าใจ เฮาอาจสิมองแค่ตาเห็น โอ้ย เลวจั่งซั้นเลวจั่งซี้ เห็นบ่ล่ะ นั่นแหละ ฉันว่าแต่ละคนเฮาบ่ต้องไปสนใจดอก บาดนี้ สนใจหูดังเจ้าของโลด กลับมาหูดังโลด ก็คือเรื่องของพระอานนท์ ก็ทุกอย่างก็เอิ้นเอาความรักนี่แหละ มาเป็นเรื่องก่อสร้าง แม่นบ่ล่ะ ก่อสร้างหยัง ก่อสร้างบารมี บารมีหยัง บารมีโพธิญาณ โพธิญาณ บารมีสัพพัญญุตญาณ ก็เรื่องอาศัยความรัก ความรักและความสามัคคีพร้อมเด้ แต่ความรักของเพิ่นบ่ได้หวังครอบครองไว้สนองตัณหาเจ้าของเด้ แล้วเพิ่นจึงเป็นผู้มีเมตตามาก หลักของเพิ่นมันเลยเข้าไปในหั่น แต่ว่าต้องอาศัยตัวนี้คือกัน แม่นบ่ล่ะ จั่งซี้ถ้ามึงบ่ได้เมีย มึงบ่สร้างหยังเด้เนาะ มึงก็บ่ดิ้นรนไปเป็นหนี้เป็นสิน ไปกู้หนี้ยืมเงินมาเด้ เพื่อหยัง ก็เพื่ออยากให้สุขสบายในครอบครัว ตาสินก็บ่เปิ้นไปเมืองนอกหรอกเนาะ ตึงซังพ่อเฒ่าแม่เฒ่าพร้อม พ่อเฒ่าแม่เฒ่าก็ตาซัง ตาซังเด้ เนาะ ไล่แต่ลูกเขยหนี จั่งซั้นแหล้ว คนเฮามันมีใจ หม่องมันมีเด็ดอยู่แล้ว เบิ่งกูสิเฮ็ดบ่ได้บ่วะ แม่นบ่ล่ะ บัดนี้ได้ทีโลด ด่าคืนโลดเด้อบัดนี้ แต่จ่มนั่นจ่มนี่จัก แต่ว่าเบิ่งนั่นล่ะ คันหน้ามึงซั่นสิโยนบักจกให้ เอ้า ไปเฮ็ดเอาเองเด้อ แต่เก่งคือว่าเลี้ยงลูกให้มัน คือบ่มีอันห้างสรรพสินค้าจัก 100 ห้างพุ้น แต่ว่านั่นเนาะ วางซั่นเด้อ แท็กซี่มันกล้าว่าบ่ บ่ บ่ แต่พ่อเฒ่าแม่เฒ่าบ่ได้จ่มดีหลาย โอ้ย เจ้าก็ยังบ่รวยดอก เลี้ยงมันทุกข์ๆ ยากๆ กัน ว่าอยู่โลด พ่อใหญ่น้อย พ่อใหญ่เล็ก กล้าว่าบ่นี่ บ่ ย้าน ย้านตะกี้เนาะ ข้อยบ่ได้เกี่ยวเด้ ข้อยมันบ่อึดเด้ สาวผู้หญิงโลดเด้ เป็นซั่นไปเลยเด้ แต่เว้าความนั้นความนี้ เอ้า เอาไปเฮ็ดเอาเอง ถ้าว่าเจ้าของอันเก่งอีหลีคือพาทุกข์ลูกทุกข์ไปโลดเด้ แปลงซั่นโลดเด้ ทุกข์คือเฮียดนี่โลดเด้ ข้อยเว้าจั่งซี้โลดเด้ ข้อยบ่สอนเด้ คือว่าเห็นอัน ผู้ใดมันเป็นรัฐมนตรีจักคนหรือเป็นมหาเศรษฐีก็เลย ไปจั่งซั้นเด้ เป็นตาซัง ตาซังเนาะ หังบ่มีผู้ซัง มักคือเก่า เขาจ่ม แต่จินจะเคยว่าบ่ บ่เคยอยู่ดอก หังบ่ว่าปานนี้เนาะ เคยว่าอยู่ แม่งเอาตัวเป่งใส่โลด จะไปสะออน แต่ว่าเฮ็ดนั่นเฮ็ดนี่ ให้เขาเฮ็ดเอาเองโลด อย่าไปงึด มันบ่อึดดอก หาเอาใหม่ มันบ่หานี่ติเนาะ มันเอาผู้เดียวติ คนมีผู้เดียวเว้าได้ก็บ่เข้าใจดอก มีแม่งจักล้านคน 1,800,000 บ่ทันครบอยู่ นั่นแหละ พวกเจ้าฮู้จักว่าพวกเจ้าตกอยู่ใต้อำนาจแห่งตัณหา ตกอยู่ใต้อำนาจ เป็นทาสของร่างกาย เป็นทาสแห่งอารมณ์เลย ที่เว้ามานี่ เป็นทาสร่างกาย เป็นทาสแห่งความสัมผัสทางกาย เป็นทาสอารมณ์ เข้าใจบ่นี่ ที่เว้ามาทั้งเบิดนี่ นั่น เรื่องหมู่นี้ ถ้าบ่มีผัวเป็นเมีย มันบ่ก็คิดจักสร้างเด้ เนาะ แม่นบ่ล่ะ แต่เฮาเปลี่ยนผัวเป็นเมียมาไปสร้างโพธิญาณสิบ่ดีกว่าบ่ บ่จักดอก จักว่าแท็กซี่สิเว้ามานี่ แต่มึงบวช มึงก็เอา มึงก็ได้นำบวชนี่แหละ เนาะ ทำท่าให้เขามาฟังธรรม มึงฟังมาเลย อีเกียมหาว มันหลอกตั๋วมึงมาฟังธรรม เอามาฟังกี่ไป ถึงมาเอาเขา โอ้ย บักห่าเอ้ย เอา ก็เป็นความจริงเด้ล่ะ ถามมึงแม่แต่ว่าบ่แม่นนั่น น่าจะจุย ทำทาน สอนธรรมะเขา สอนไปสอนมาเอาธรรมโม กันเพลงซ่าน คนละอย่างกันอยู่ดอก กับที่เพิ่นเฮ็ด คนเฮาถ้าบ่มีผู้หญิงเป็นกำลังใจ ก็บ่เฮ็ดบ่สร้าง ก็บ่สู้เนาะ แหละ แต่ว่าในผู้ตัวผัวเมีย ความรักเป็นความร้ายก็มีเด้ ถ้ามันบ่ได้ตั้งใจตีเด้บัดนี้ ถ้าผู้ชายบ่สู้ ผู้หญิงก็ตีผู้ชาย ถ้าผู้หญิงดีหลาย ผู้ชายก็ตีคือกันเด้ จักมันเป็นแม่งแนวใดเนาะ คือจั่งเฮาเห็น เอาทานบ่มักกันแล้ว คือบ่ปากันซื่อๆโลด ไปตีไปฆ่ากันเฮ็ดหยัง แม่นบ่ซั่น มันมีเท่านั้นบ่ ผู้หญิงและผู้ชายก็ดี หาเอาแม่งจักล้านคนเป็นหยังเนาะ ก็สิไปตีไปฆ่า ก็สิไปอดแม่มันหยัง ถ้ามันบ่ดีดอก แม่นบ่ซั่น จื่อไว้แน่เด้อ ผู้ใดก็เลย ถ้ามันบ่ดีดอก ปาแม่งโลด น้อยใจฝ่ายปาบ่ตาโอ ปาโลดนะ ปัญญาอ่อนปานนี่เนาะ จักแม่นหยัง เฒ่าสิตายเลย อยากไปเต้นไปฟ้อนนำเขา เผลอบ่ได้ แซะแงกเข้าไปหาเขาโลด โอ้ย แต่ว่าเข้าวัดเข้าวาก็มันเข้าว่ามาสิละหยังเด้ อยากไปฟ้อน ซั่นแหล้ว นั่นแหละ ความรักโดยกามโทษ อันนี้ ความรักที่มันเป็นกามโทษ ความรักก็เป็นความร้ายได้ เวลาบ่ได้ดังใจนี่ตีกัน เอาเป็นหยังคือบ่ปากันโลด ก็สิไปตี สิเป็นหยัง สิไปเจ็บไปปวดเฮ็ดหยังเนาะ จั่งซั้นล่ะ จึงบอกว่าความรักก็เป็นความร้าย เป็นความอาฆาตก็ได้ เป็นคู่อาฆาตกันไปเลยก็ได้ คือเหมือนกับนางจิญจมาณิวิกานั่นแหละ เพิ่นดี ดี ดี สุดท้ายแล้วไปถีบเพิ่นตกเหวเว้ย จั่งว่าล่ะ สมัยการชาติพุ้นละ จักสิชาติใดละ ในวรรณกษัตริย์ มันแห้งมันแล้งแล้วก็เป็นโรคพร้อม ในผัวเมียเจ็ดคู่นั่น พากันมานี่ แต่ว่าพระพุทธเจ้าเฮา โพธิสัตว์ของเฮาเอง ฮักเมียหลายบ่ให้ย่างเด้ เอาใส่คอไว้ เกี่ยใส่คอไว้ จักว่า ถ้าเมื่อยคอนั่งเซาเมื่อย เกี่ยใส่หลังมา จนพวกนั้นตายเด้ อันพวกนั้นน่ะ คือบ่ทน ตาย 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 พวกนั้นตายแล้วเพิ่น ดีแต่ว่าเพิ่นกล้ากินคน จักว่า กินเนื้อพวกนั้นเด้ มาจั่งมีแฮงมาเรื่อยๆ เรื่อยๆ จนว่ามาอยู่หม่องอุดมสมบูรณ์ได้นั่นแหละ มาอยู่อุดมสมบูรณ์ได้ก็พากันสร้างกระต๊อบอยู่ที่ ผู้นี้ก็ไปหาแนวอยู่แนวกินมาเต็มไว้ บ่ให้เมียไปหาเด้ บ่ให้ลำบากเด้ จั่งว่านั่นแหละ มื้อหนึ่งบักโจรขาขาด จุเมืองอิหยังแหละ เมืองมิถุราอิหยังนี่ล่ะ ลอยจากน้ำมา เพิ่นก็สงสารอยู่แล้ว เพิ่นก็ดึงมาซอยมาเด้ รักษาขามัน ขากุ้นคือเก่านั่นแหละ จนขาขาด จนว่าเซาแล้ว เพิ่นก็ออกไปหาอยู่หากินไป หานั่นหานี่ มันก็ลอยเอากันติกับบักโจรขาขาด แม่นบ่ล่ะ บัดนี้ทำท่าว่าเสด็จพี่ หลายปีแล้วเด้ เฮาบ่ได้ลำแบบในวังเนาะ สิลำถวายว่าซั่น ล่อผัวไปฆ่า เห็นบ่ ขนาดเขาแบกของเกียร์เจ้าของมาได้ อีห่านี่ก็เลย มันอยู่ในนรกพุ้นดอก ของเฮาแล้ว เพิ่นว่าก็เชื่อล่ะ ด้วยความฮัก เชื่อ พุ้นล่ะก็พาทำท่าไปอยู่หน้าผาพุ้นล่ะ พอดีกับเอาตะเว็นขึ้นนา สิลำถวายนั่นนี่ก็ว่าไป ได้โอกาสไปทางหลังถีบเขาลงที่พุ้น ตกลงไปในเหว แต่ว่าค้างอยู่กกเดื่อใหญ่ ค้างอยู่ต้นกกอุทุมพร อุทุมพรแปลว่าเดื่อเด้อ ต้นอุทุมพร ก็ค้างอยู่ในหั่นก็บ่ตาย แต่มีพญาแลนใหญ่บัดนี้ เหี้ยใหญ่ มาแล้วมาหากินบักเดื่อที่มันหล่นนะ กินเน่าๆ ดอกเพิ่นนี่ แลนตัวนั้นเป็นไผรู้จักบ่ล่ะ พระอานนท์ แต่อย่างหัวเนาะ นี่เห็นว่ามันกลับไปกลับมาอยู่พอส่ำนี่ นั่นแหละ แลนตัวนั้น เพิ่นก็เลยเอาหมากเดื่อนั่นน่ะ ถิ่มลง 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 เอาใส่ปากใส่มือ ถ่มน้ำลายใส่นำ พอให้มันได้กินกัน จักว่าล่ะ จนว่าชินกันแล้ว ก็ค่อยจับค่อยบายกันได้ แลนตัวนั้นก็ลักษณะว่าให้ขี่หลัง เพิ่นสิพาลอดใต้น้ำเด้ มันมีถ้ำ มันมีถ้ำลอดน้ำ ก็เลยเข้าใจภาษานั้น ก็เลยขี่ไปพุ้นล่ะ พอดีกษัตริย์เมืองนั้นตาย ตายได้ 7 มื้อ หาผู้ใดมาเป็นนั่นก็บ่ได้ มีลูกสาวผู้เดียว เขาก็เลยเสี่ยงราชรถ รถม้า แล่นเสี่ยงไป ผู้นี้ก็พากันไปนอนอยู่พระลานหิน ผ้าปิดหน้าไว้ ม้านั่นก็แล่น ก็ปล่อยราชรถ ปล่อยม้าแล่นไป อันนั้นบุพกรรม หรือว่าเอิ้นว่าบุพเพสันนิวาสที่เคยทำกันมา เป็นจั่งใดมันก็มาหาผู้เก่า ผู้ที่มั่นคงกันนั่นแหละ มาหาผู้ดีนั่นแหละ แล่นราชรถแล่นไป ก็ไปก้มหัวลงใส่ตีนของพระโพธิสัตว์เฮานี่แหละ ทางพวกเสนาอำมาตย์ทั้งหลายหมู่หั้นก็ตีกลองไชยขึ้น ตึง ตึง ตึงขึ้นไปเลย เพิ่นก็บ่ได้สนใจว่าสิตื่นบลูบลาขึ้นมาเด้ คนมันเคยเป็นใหญ่ มันใส่ในใจมันนิ่งอยู่แล้ว ก็แค่เปิดหน้าเบิ่งซื่อๆ แล้วก็นอนต่อ เอ้ย พวกกัน อย่างปุโรหิตทั้งหลายก็เปิดเบิ่งตีน เปิดเบิ่งมือ ฝ่ามือ ฝ่าตีน แถวนั้นนั่นนี่ ตามลักษณะ โอ้ ผู้นี้ก็เหมาะแล้วนะ นั่นแหละ จั่งเชิญไปเป็นกษัตริย์ แต่ว่าสองคนนี่ก็เป็นผู้มีปัญญาคือกันเด้ นางพิมพานั่นแหละไป แต่ว่าอันผู้นั้นก็ดี เสืออันนั้นแหละ วิชิตาอย่างนี้แหละ วิชิตา นี่ซะมันคิดออก เว้าซื่อซะก่อน มันสิลืม นางวิชิตา กับโพธิสัตว์เฮา ก่อนสิไปอยู่นำกัน เขาเจ้าทดสอบปัญญากันพอแฮงเด้ นั่นแหละ จั่งว่าความรักมันเกิดได้อยู่สองทาง บุพเพสันนิวาส คือการกระทำมานำกันในกาลก่อน เคยตั้งอธิษฐานจิตมานำกัน โดยเรื่องใดเรื่องหนึ่ง แต่ว่าถ้าเป็นตั้งอธิษฐานจิตมานำกันเรื่องว่า โดยความรักอันนี้ เดี๋ยวเฮาสิเข้านิพพานพร้อมกันเนาะ มันก็ไปอีหลีเด้ จักว่าล่ะ มันก็ไปอยู่ ถ้าบ่ความรักเป็นความหลายก่อน คือกินแต่มาอเมริกา ถ้าเปลี่ยนใจก็ได้คือกันเด้ อย่างจักว่าล่ะ ถ้าเปลี่ยนใจก็ได้ กินแต่มาอเมริกานี่ แล้วก็อีกผู้หนึ่งอิหยังล่ะ มาคันธียะนี่ เปลี่ยนใจก็ได้เด้ แม้กระทั่งเทวทัตเปลี่ยนใจก็ได้เหมือนกัน แต่เขาบ่เปลี่ยนติ นี่ ในสามคนนี่ เขาบ่เปลี่ยนเอง ที่จริงเพิ่นพยายามอยู่ตลอด โอ้ย มันธรรมดานี่ ถ้าเว้าเรื่องนั้น โจรขาขาด สุดท้ายเราไปอ้างว่าเจ้าของเป็นเมียจั่งซั้นจั่งซี้ เขาเอาไปประหารซ้ำ บักโจรขาขาดก็คือกัน ก็เอาไปฆ่าถิ่มซ้ำ นั่นแหละ ความทั้งเบิดนี่อยากให้ทุกคน เฮาเฮ็ดหยังก็ซ่าง สัจจะ ให้นึกถึงความจริง สัมมาทิฏฐิคือ รู้ตามความเป็นจริง เห็นตามความเป็นจริงทั้งเบิด ความเห็นถูกต้องโดยชอบธรรม จักมันเป็นจั่งใดโดยถูกต้องโดยชอบธรรม พวกคนเฮาพวกแปลบ่ได้ ก็เลยเห็นตามความเป็นจริง เป็นความเห็น เข้าใจบ่นี่ เป็นเรื่องที่เห็นยาวๆ ไกลๆ เห็นตั้งแต่ต้นจนสรุปลงแล้ว ว่าเห็นตามความเป็นจริงซะ สัมมาสังกัปโปคือดำริ ดำรินี่คือเห็นตอนนี้ คิดตอนนี้ ได้ยินตอนนี้ก็คิดตอนนี้ ให้มัน แต่ว่าให้คิดไปตามความเป็นจริง ดำรินี่นะ จักบ่ล่ะ จั่งมาวาจากัมมันโต อาชีโว วายาโม สติ จนถึงสัมมาสมาธินี่แหละ และมรรคมีองค์แปด เฮาก็สะสมไปของเฮานั่นแหละ ความรักเกิดได้สองอย่าง อันที่สองแม่นหยัง บุพเพสันนิวาส หมายถึงว่ากระทำมานำกันแต่เก่าก่อนเนาะ พอได้เห็นปุ๊บ มันสิหมุนเข้ากันเลยเด้ พวกนี้ มันสิมีประวัติ จิตมันสิเป็น เขาเรียกว่าประวัติดึงดูด เป็นแบบนั้น จิตประวัติเข้าหากันโลด มันหังรู้ในของคนสองคนนั่นน่ะ จักบ่ล่ะ อยากว่าตัดสินเจ้า เจ้าเห็นฮิปโปทีแรกเจ้าเฮ็ดจั่งใดล่ะ พังขึ้นรถบ่ ซั่นตั๊ว เขาเอิ้นจิตประวัติ เป็นแบบนั้น ที่สองคือการอยู่ร่วมกันนานๆ จักว่า การอยู่ร่วมกัน ใกล้ชิดกัน จักว่าอันที่สองเท่านั้นแหละ มันจั่งค่อยก่อเกิดเป็นความรัก ที่จริงเป็นความใคร่ซะก่อน ตอนนี้จั่งรักใคร่บัดนี้ ทุกอย่างมีเหตุเบิดแหละ แต่ว่าอิหยังก็ช่างเถอะ ความรักของปุถุชนทั้งหลายนี่ ย่อมได้ ความรักนั้นจำเป็นความร้ายได้ ฆ่ากันไปฆ่ากันมา เลยเกิดกลายเป็นศัตรูคู่อาฆาตกันเลยก็ได้ เข้าใจบ่ล่ะ ให้เห็นโทษ ให้เห็นโทษ นี่ที่เว้ามานี่ พวกเจ้าย่อมทุกข์ยากลำบาก เลี้ยงลูกเลี้ยงเต้า เอาชนะผู้อื่น หรือลักของเขาก็ได้ ฆ่าเขาก็ได้ ใส่ร้ายเขาก็ได้ ทำงานทำการอิหยังก็ซ่าง อดทนอยู่นี่ เพื่อหยังนี่ เนาะ ก็เลี้ยงและบำรุงกามราคะ คือความใคร่ในรูปในรสในกลิ่นในเสียงของเจ้าของเองนั่นแหละ แม่นบ่ล่ะ ฆ่าคนก็ได้เด้ เพื่อครอบครัวหรือความเห็นแก่ตัวนี่เนาะ ฆ่าสัตว์ก็ได้ ลักก็ได้ ใส่ร้ายป้ายสีก็ได้ กินเหล้าเมายาก็ได้ เสียใจก็ได้ มี ดีใจก็มี สารพัดที่สิเป็นขึ้นมา นั่นแหละ ที่ใดมีรักที่นั่นมีทุกข์ แต่จริงๆ แล้วความรักไม่ได้ทำให้คนทุกข์ คนเฮามันทุกข์เพราะว่ารักตัวเอง ไม่ใช่รักผู้อื่น แม่นบ่ล่ะ เพราะว่าพวกเจ้าหวังครอบครองไว้แต่สนองตัณหาเจ้าของเอง ถ้าบ่ถูกใจฆ่าก็ได้ เอาเมียเฮ็ดบ่ถูกใจนี่ฆ่าเมียก็ได้ คนก็เลย ผัวก็คือกัน มันเมียฆ่าก็ได้ เอาผู้อื่นมาฆ่า ถ้ากูบ่ฆ่าเอง ได้ใช่บ่ล่ะ บ่เอาปืนยิงกันร้อยปาด ปาดหำโลด อย่าฝ่าย ปาดหำถิ่มโลดเด้อ ซื่อสัตย์มันหยังก็ได้บาดนี้ บ่มีผู้ใดเอา จั่งซั้นแหล้ว สรุปแล้วความรักทั้งหลายอันเป็นของปุถุชน คือความใคร่อยากในกามารมณ์ บำรุงเนื้อหนังตัวเองหนึ่ง เห็นบ่นี่ อารมณ์ของเจ้าของ เนื้อหนังและอารมณ์ รูป รส กลิ่น เสียง สัมผัสทางกาย ตัวนี้แหละ เฮาเป็นทาสมันอยู่ จักบ่นี่ ไปทำงาน ถ้าสู้เขาบ่ได้ ได้อดได้ทนเด้ เขาสิเว้ากล่าวหาและดูถูก อดเอา แก้ตัวไป เห็นบ่ล่ะ ถ้าข่มเหงเขาได้ ข่มเด้ เพื่อสิเอาเปรียบ นี่ เพื่อหยังนี่ ก็เพื่อสิเอามาเลี้ยงครอบครัวตัวเองแหละ เรียกว่าเห็นแก่ตัวนั่นแหละ จักบ่ล่ะ เป็นจั่งซั้น จริงๆ ผู้ใดก็ดี ไปทำงานหม่องหั้นหม่องนี้ บางทีเขาก็ดูถูก บางทีก็ดูถูกเขาคือกันเนาะ บางทีก็เว้าพื้นเขา บางทีก็ เขาก็เว้าพื้นคือกัน นินทา แล้วจึงบอกว่าคนบ่ถูกนินทาบ่มีในโลก แล้วก็คนบ่นินทาผู้อื่นก็บ่มีในโลกเหมือนกันนั่นแหละ พวกเจ้ากำลังตกเป็นทาสอารมณ์แห่งความรักใคร่เลย จักบ่ ใคร่อยากในกามารมณ์เลย ทั้งเบิดนั่นแหละ โอ้ย อะไรสิร้ายเท่ากับกาม บ่มีดอก สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความรักใคร่แห่งกามารมณ์นั่นแหละ ขนาดพ่อเล็กแม่น้อยเนาะ บ่มีลูกก็บ่ปากันจักเทื่อ เบิ่งได้ ยังได้สิปากันเดี๋ยวนี้ ขนาดบ่มีลูกก็ยังพอแฮงอยู่ เอาอีน้อยๆ มาเลี้ยง เบ้ย จักสิเป็นหยังเนาะ อีหยังลูกยายเกี่ยวหีเขี้ยวแหม อีน้อยๆ นั่นนะ มันนั่งกำลังเว้าอยู่แจ๊ะๆ อยู่แต่ละมื้อเนาะ อันนี้แตกนะ อันนี้ก็เดี๋ยวก็ร้องเพลงเต้น แล้วก็เฮ็ดมือท่านั้นท่านี้ ติดตาในหั่นแหละบาดนี้ ขนาดบ่แม่นลูกพวกเจ้า พวกเจ้าอุ้มอยู่นี่ รถนิพพานมา อุ้มลูก อุ้มเด็กน้อยแล่นหนีรถนิพพาน มันธรรมดาเด้ ขนาดนั้นเลย สิไปว่าหยังกับผู้เขาเป็นแม่ ผู้เขาเลี้ยงเนาะ คือยายเกี่ยวนี่สิ ถ้ารถนิพพานมาจั่งซี้ ถิ่มอีอันน้อยๆนี่ ขึ้นรถนิพพานเลยได้บ่ ซั่น โอ้ย บ่แล้ว คุณก็สิอุ้มลูกหนี แล่นหนีรถนิพพาน จั่งซั่นอีหลีนั่นแหล้ว จั่งว่าลาวตอบในใจบ่ จั่งว่าล่ะ เฮาเลยก็อธิบายขยายความให้ นั่นแหละ มันก็เกิดจากตัวนั้นแหละ สมุนบริวารของมันเบิดเด้ อันเกี่ยวกับอารมณ์ต่างๆนี่ ตัวใหญ่มันคือความรักใคร่ในกามของเจ้าของเอง ระหว่างผัวระหว่างเมีย จักบ่นี่ สมุนบริวารคือลูก ลาหุน เข้าใจว่าลาหุนแปลว่าหยัง เอา แปลว่าห่วง แปลว่าห่วง แปลว่าบ่วง นั่นแหละ นั่นแหละลาหุน ที่จริงเพิ่นบ่ได้ชื่อว่าลาหุนดอก มันเป็นฉายา ห่วงได้เกิดขึ้นแล้วหนอน่ะ เลยเอิ้นว่าจั่งซั้นไปเลย นั่นแหละ พวกเจ้าสิถิ่มห่วงได้คือเพิ่นบ่ ยากอยู่ ขนาดลูกเฒ่า 60 ปีแล้ว แม่ก็ 80-90 ไปแล้วก็ยังถิ่มบ่ได้เนาะ แม่นอีหลีเด้ มันบ่ตัดสิน เอ้า ถ้าเจ้าถิ่มได้ บ่คิดว่าสิถิ่มเลยพุ้นแหล้ว นั่นแหละ นี่คือความจริง ไผก็ดี ยอมรับมันว่ามันเป็นทุกข์แบบใด ทุกคนตกใต้อำนาจนี้ อำนาจตัวเดียวนี่แหละ สัตว์ทั้งหลายมันว่ายตายเกิดคือกาม แต่ผู้ใดข้ามกามได้บ่ได้เกิดเด้ เข้าใจบ่ละบาดนี่ แต่ว่าถ้าสิคิดเอานี่บ่มีทางว่ากูสิปะได้ ถิ่มบ่ได้แน่นอน ถ้าคิดเอา ต้องบ่คิดเท่านั้นเด้ จั่งสิถิ่มได้ ถ้าสิไปคาคิดอยู่หั่นแล้ว บ่มีทาง นั่นแหละ เพิ่นจึงมีวิธีให้พวกเฮาหยุดคิด อาศัยลมหายใจเป็นตัวหลอก ตัวหลอก อยู่กับลม ดูเข้าดูเข้า บ่ค่อยคิดห่วงหาอิหยังดอก บาดสิตายมาจริงๆนะ คนเฮาป่วยมันจักเซาเด้ เนาะ มันบ่จักตายเด้ มันจักเซาเด้ มันบ่จักตายเด้ แม่นบ่ล่ะ ต่อมาถ้าเฮาฝึกลมหายใจได้แล้ว เฮาก็เข้าใจความจริงว่าความตายนี่หนีไปไสก็บ่ได้ ต้องตายแน่ ความเจ็บปวดบ่มีผู้ใดรองรับได้ แม่นเฮาสิห่วงผู้ใดก็ซ่าง สุดท้ายเฮาก็ต้องตายจากห่วงนั้น เอ๊ะ เป็นหยังกูคือบ่อยู่กับลมโลดนะ เข้าใจบ่ล่ะ นั่นแหล้ว ที่ฝึกสอนให้แต่ละคนทรงฌาน ทรงฌาน จับจุดอนุโลมให้มันได้อยู่นี่ พวกเจ้าสิมีสมาธิเอง ทรงฌานแปลว่าเพ่งอยู่ในอารมณ์เดียว เมื่อมันเพ่งอยู่ในตัวเดียว จุดเดียว อารมณ์เดียวได้แล้ว อารมณ์เดียวคืออารมณ์อันเป็นอุเบกขาได้จั่งเดียวได้ จั่งหนึ่งได้ เข้าใจบ่นี่ ถ้าพวกเฮาบ่มีสมาธิ จ้างก็บ่เห็นไตรลักษณ์ จ้างก็บ่เห็นความเป็นอนิจจังทุกขังอนัตตา บ่มีทาง เพิ่นเลยเฮ็ดให้เฮามีจิตตั้งมั่นซะก่อน จิตตั้งมั่นคือมันอยู่หม่องเดียว แล้วเฮาจะเห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไปดอก แต่กี้เฮาบ่เห็น เพราะหยัง เฮาเคลื่อนไปนำมัน อันใดเปลี่ยนแปลง เฮาก็บ่อยากให้มันเปลี่ยนแปลงเนาะ บ่อยากให้มันเป็นซั่น อยากให้มันคงที่ อยากให้มันแซ่อยู่จั่งซั่น บ่อยากให้มันเปลี่ยน บ่อยากให้มันดับ ซั่นตั๊ว มันเลยเป็นทุกข์ อันพวกบ่อยากนั่นแหละ ที่แนะนำแต่ละคนที่เดี๋ยวนี้ คนที่ละสังโยชน์ห้าบ่ได้ ละได้เด้ ฟังดีๆแน่เด้อ การทรงฌาน การเจริญฌาน หรือว่าการเป็นผู้มีจิตหนึ่ง ตั้งอยู่ เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง มันก็เกิดเป็นสมาธิ เอิ้นว่าจิตตั้งมั่น ถ้าบ่มีหม่องตั้ง ถ้าบ่มีฐานแห่งตั้ง ฐานที่ตั้งแห่งจิต คือคำจิตหนึ่ง หรือคำความรู้สึกอันเป็นหนึ่ง ตัวนี้ พวกเจ้าสิบ่ทันความคิดของพวกเจ้าที่กำลังไหลไปกับบุคคลนั้น สัตว์นั้น สิ่งของนั้น เรื่องราวนั้นๆ ดินฟ้าอากาศร้อนและหนาว น้ำท่วม น้ำแห้ง แล้ง หาน้ำยาก ดินแข็ง ดินอ่อน เข้าใจบ่ล่ะ นั่นแหล้ว ถ้าทุกคนฝึกไปแล้วนั่น ประกอบการทรงฌานวันละเล็กละน้อย ประกอบกับการฟังธรรมนี่สำคัญมาก สำคัญเด้ เฮาฟังธรรมนี่คือเฮาฟังความจริงที่เพิ่นเอามาอธิบายในคำว่าธรรม เวลาสิตายมาบ่มีผู้ใดหนีได้ เงินเจ้าสิมีมากมายเพียงใดก็ช่าง บ่อาจสามารถซื้อความตายได้ เข้าใจบ่ล่ะ แล้วก็บ่อาจสามารถซื้อผู้อื่นมาตายแทนได้ สิว่าหยัง แต่เวลามันยังซื้อบ่ได้ แม้แต่เพียงเศษเสี้ยววินาทีเดียวเนาะ นั่นแหละ เวลามันเฒ่าแก่มา โอ้ย คือสมมุติว่ามาได้ยินฟังธรรมจังซี่ กูอยากซื้อเวลาคืนเด้เนาะ ซื้อคืนได้บ่ บ่ได้ นี่คือความจริงอยู่แล้ว ความตายนี่แม่นเฮาสิย้านหรือบ่ย้าน เฮาก็หนีบ่ได้หรอก หนีบ่ได้ เงินซื้อบ่ได้ หยังบ่ได้ ฉะนั้นทุกคนต้องทำสมาธิ ให้จิตตั้งมั่น ถ้าจิตบ่ตั้งมั่น พวกเจ้าบ่เห็นคำว่าอนิจจัง ทุกขัง อนัตตา บ่เห็นแน่นอน การที่เฮ็ดให้จิตตั้งมั่นก็เพื่อจะเห็นสิ่งทั้งหลาย หาความจีรังยั่งยืนบ่ได้ มีความเกิดเป็นธรรมดา เสื่อมสลายแตกดับเป็นธรรมดาเด้ เห็นอนิจจัง เมื่อเข้าใจดีแล้วว่าทุกอย่างมันเปลี่ยนไปเคลื่อนไปสู่ความแตกดับ ถ้าเข้าใจแล้วว่าบ่ยึดกับมันเอง มันบ่มีทุกข์ ถ้ายึดมันก็ทุกข์กันตั๊ว อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง ทุกข์มันเป็นหยังคือยึด มันยึดแล้วมันจั่งทุกข์เนาะ มันยึดเด้มันจั่งทุกข์ จั่งซั้นตั๊ว มันเลยเป็นเหตุให้เวียนว่ายตายเกิด เพราะความเข้าไปยึด นั่นแหละ จั่งว่าคนทรงฌานเด้อ เจริญฌานเด้อ ว่าไปอยู่หั่นแหละ อยู่ หาฐานที่อยู่แห่งใจ หาฐานที่ตั้งแห่งจิตก็ว่าไป ศัพท์ทั้งเบิดที่เว้ามาเนี่ย แค่มีความรู้สึกหน่วงๆ อยู่หน้าผากนี่แหละ มันจั่งเป็นกลางได้ จั่งเป็นจิตหนึ่งได้ จั่งเป็นสามารถเอิ้นว่าจิตตั้งมั่นได้ จั่งเอิ้นว่าสมาธิได้ ถ้าเฮาบ่อยู่หน่วงๆ อยู่ตรงกลางหน้าผาก หรือหัว หรือหน้าอกก็ซ่าง เอาจุดแรก เพราะว่าเฮาสอนเริ่มต้น เฮาต้องตั้งฐานมันได้ซะก่อน ถ้ารู้แล้วว่าอย่าออกจากความรู้สึกในกายเด้อ พวกเจ้าสิรู้อิหยังเพียงใดก็ช่าง สู้รู้สึกโตบ่ได้ ความรู้สึกโตนั่นน่ะคืออยู่ในโต กายเวทนาจิต จิตเวทนากายรวมกันเป็นหนึ่ง เรียกว่าสมาธิ เมื่อมันจิตมันตั้งมั่นดีแล้ว เฮาจั่งสิเห็นสิ่งทั้งหลายทั้งปวง คือว่าเขาย่างเว้ากันซวนซ่านซวนซ่านไปนี่นะ ถ้าจิตมันตั้งมั่น มันฮู้เด้ว่าเขาเว้าเรื่องใด เขาสิไปไส เข้าใจบ่ แต่ว่าเฮาบ่ไปกับเขา เอิ้นว่าจิตตั้งมั่นอยู่นี่ นั่น เฮาบ่ไป มันก็เกิดแล้วมันก็ดับ ถ้าเฮาไปนำเขา สูพากันไปไสสู เฮ็ดหยังสู จั่งใดสู นั่นมันเลยบ่ได้เห็น อยากบอก บ่เห็นอนิจจัง บ่เห็นทุกข์ บ่เห็นอนัตตา ปัจจุบันนี้ คือมันสิไปนำเขา นี่ภายนอก ส่วนภายในคือความคิด ถ้ามันตั้งมั่นแล้ว มันก็เป็นกลางนั่นตั๊ว ถ้ามันเป็นกลางแล้วมันไปเดือดร้อนหยังกับไผ แต่ว่ามันเห็นอยู่นั่นแหละ อะไรจั่งบอกว่า ฐานที่ตั้งแห่งจิตนั่นเป็นเรื่องที่สำคัญ ก็คือตัวนี้เฮาตั้งไว้นี้ ตั้งไว้หน้าผากนี้ ผู้ใดฝึกบ่ทันถึงมาฝึก ถ้าฝึกไปแล้วสิรู้จักดอก หนึ่ง เฮาฝึกทรงฌานเจริญฌานเพื่อให้เกิดเป็นสมาธิ สมาธิเอิ้นว่าจิตตั้งมั่น เมื่อจิตตั้งมั่นแล้ว เฮาสิเห็นอนิจจังทุกขังอนัตตา และผู้บ่ทันได้สามารถละสังโยชน์ห้าได้ จิตสุดท้ายสิว่าสิตายละสังโยชน์ห้าได้ เข้าใจบ่ล่ะบาดนี้ บาดมันป่วยเข้าคักๆ มันผู้ใดก็ซอยบ่ได้บาดนี้ ผู้ใดก็ถิ่มความรับผิดชอบให้แต่หมอเนาะ แม่นบ่ล่ะ สบายใจแล้ว ถึงมือหมอแล้ว ตายมาหมอเขาก็รับรองคือเก่าแล้วว่าตายด้วยโรคนั้นโรคนี้ บ่มีความผิด แม่นบ่ล่ะ จั่งซั้นแล้ว บาดนี้ผู้มันสิตายจริงๆ มันบ่มีหม่องพิงพาอาศัย เอ้ย ธรรมะกูก็ฝึกแล้ว มันก็หันกลับมาสู่ลมหายใจตั๊วบาดนี้ เฮาทรงจำคำสอนอันนี้โดยตัวเฮาเอง เฮาใคร่ครวญโดยตัวเฮาเอง จักบัดนี้ ตกลงตัดสินใจว่าโลกนี้เป็นอนิจจังเป็นอนัตตานี่ บ่มีไผซอยบ่ได้ สุดท้ายทุกคนก็หนีความตายบ่ได้ ขึ้นชื่อว่าความเกิดเป็นทุกข์อย่างยิ่ง เหมือนสิไล่ไปว่า โอ้ แปลว่าอารมณ์ความยินดีพอใจในรูปรสกลิ่นเสียงนี่เนาะ เหตุกูพาเกิดมาตายอยู่จั่งซี้เนาะนี่ เข้าสู่ลมหายใจ คิดมั่งเข้าลมมั่ง คิดมั่งเข้าลมมั่ง จักบ่ สมถะวิปัสสนาตีคู่ ตีคู่ ตีคู่ตั๊ว นั่นแล้ว บัดสิตายมันปึ๊บไปในลมหายใจ คนที่ละสังโยชน์ห้าบ่ได้ สังโยชน์ห้าได้ เอิ้นพระอนาคามี แปลว่าผู้ไม่กลับมาเกิดในโลกนี้อีก อาจจะไปขึ้นไปเกิดอยู่ในสุทธาวาสห้าชั้น บางประเภทก็ค่อยๆ ไหลไปทีละ จนฮอดอกนิกามีนิพพานเลย บางประเภทก็เบิดอายุ ในระหว่างท่ามกลางสิ้นอายุของกัปนั้นๆ เข้านิพพานเลยก็มี จักบ่ล่ะ จั่งซั้น แต่ว่าสิให้ถอยมากลับในโลกนี้ บ่กลับมา แล้วที่แนะอยู่เดี๋ยวนี้ มันเป็นตาเฮ็ดเอาคือหยังนี่เด้ เนาะ หรือบ่เฮ็ดเอาก็ซ่างเด้ และเฮ็ดฝึกไป พวกเจ้าเป็นทุกข์เพราะหยัง เป็นทาสเพราะหยัง เทิงธาตุร่างกายเจ้าของเอง บ่อยากเฒ่า บ่ยอมรับ หาแนวมาแต่งหน้า แต่งตา แต่งปาก นมย่านเตเสะอยู่ก็หาแนวมาดันไว้เนาะ ดากย่อนเตเสะอยู่คือกัน แม่นบ่ล่ะ มันสิดันส่ำใด มันก็แต่แฟบอยู่หั่นแหละ เนาะ แต่สิเป็นจั่งซั้นตั๊ว ยังเฒ่าเตเสะ หาแนวมาถูมาลูบไว้ มันบ่ยอม เห็นบ่ แม่นบ่ มันบ่ยอมรับว่ามันเฒ่า คือเก่านั่นแหละ ซั่นตั๊ว ยาอายุวัฒนะก็หาซื้อมากิน แนวอันนั้นนี่มาถูมาทาใส่ ดึงไว้ ดึงไปตายเนี่ย มันสิดึงส่ำใดวะ กินก็กินไปตายนั่นแหละเนาะ เนี่ย มันสิรอดอยู่บ่เดี๋ยวนี้ คิดเบิ่งแหน่ มัน 2,000 กว่าปี คนตายมาเท่าใดแล้วเนาะ จนพวกเฮามีชีวิตอยู่เดี๋ยวนี้ก็เหลียว ก็เห็นคนตายบ่ต่ำกว่า 100 เด้ ไปก็ดี แม่นบ่ล่ะ มื้อหนึ่งเจ้าของก็สิตายนี่แหม มันบ่แม่นสักวันหนึ่งเราจะโต เราจะโตเด้ สักวันหนึ่งเราจะตาย เราจะตาย เรียกว่าอะไรนี่ มันเลยเป็นเรื่องปกติของเฮา มันเป็นธรรมดา ความเป็นและความตาย เฮาบ่ได้ยินดีอิหยัง ธรรมดา ธรรมดาเลย นั่นแหละ เอา สมาทาน นะโมตัสสะ ภะคะวะโต